ด้านหน้านี่กำลังดีนะครับ นั่งด้านหน้า ถือว่าสุดยอด โอ้ สุดยอดเลยครับ สุดยอด เป็นการเช็คซาวด์ เช็คเสียงนะครับ ถือว่าพลังเบสนี่มหาศาลเลยนะครับผม โอ้ สวัสดีครับผม สวัสดีครับคุณยาย มาเจอกันอีกแล้วนะครับ เจอกันอีกแล้ว งานไหนงานนั้น ผู้เฒ่าเห็นอยู่บ้านเด้อ ผู้เฒ่าเบิ่งอยู่บ้านเห็นเด้อ อ๋อ เพิ่นเล่นโทรศัพท์บ่เป็นหรอก เพิ่นบ่เห็นหรอก เพิ่นเล่นโทรศัพท์บ่เป็น บ่เป็นจังไหน มันเบิ่งอยู่ยูทูบ บ่ โอ้ ตาอยู่บ้านนี่ดูยูทูบทุกวัน เออ ครับ ครับ โอ้ อยู่บ้านใดน้อย โอ้ ผมอยู่วังพุงเนี่ย ผมอยู่วังสะพุงนี่แหละครับ เออ ก็เห็นกันซุมื้อเนาะ เออ ครับ เพราะว่างานไหนผมก็มาถ่าย เออ แม่เนาะ ครับ มักจังเนาะ ครับผม เห็นตัวแม่ เห็นตัวอยู่วันนะครับเนาะ เห็นครับ ครับ อยู่บ้านไหนก็ครับ เห็นผมอยู่บ้านไหนเหรอ บ้านแลงควาย บ้านแลงควาย เออ แม่นๆ บ้านแลงควายเนาะ ครับ ก็เห็น บ้านแลงควายนี่ศิลปิน ศิลปินภูไทย ศิลปินภูไทยครับ สุดยอด สุดยอด เห็นกันอย่างที่แล้วนะ มีหมอลำอยู่เลยก็เห็นผม ครับ มักหมอลำเลยเอ้ย ครับ สุดยอด มื้อนี้คิดว่าคนจะหลายบ่ครับมื้อนี้ คิดว่าคนจะหลายบ่ ก็สิหลาย ผมว่าต้องแน่นเลยเนาะ หลายขนาด แน่นเลยนะครับมื้อนี้เนาะ เออ หลายขนาดนั้น แม่นๆ ครับ เอาเงินขนาดตาบุญเนี่ยเนาะ ครับ ได้หลายบ่ฮู้ตาบุญ ไอ้อ้วนนั่นบ่ บ่ ป่าอ้วน อ๋อ อันนี้นะบ่ครับ บ่แม่นนั่น ตาบุญน่ะ จ้างเราแห่ไปเลยเป้ยนี่ อ๋อ ผมบ่รู้เด้อครับ ผมบ่แม่นหัวหน้าจัดงาน ผมก็บ่รู้นะครับ ก็จังว่ามัน เออ ต้องได้หลายซุงานเลย แม่น เก็บภาพสมาชิก ไลฟ์สดวันนี้นะ บ่สดครับ บ่สดหรอก บ่ได้ไลฟ์สดครับ อัน บ่สดก็เฮ็ดไป ไลฟ์ไปบางทีแล้วเอาคลิปเอาไปตัดต่อเอาครับ โอ้ ไปตัดต่อบ่ ครับผม มาอีกแล้วครับ FC ของหมอลำก็เจอกันอีกทุกงานนะครับผม สำหรับ FC หมอลำของเราก็ยังไงต้องขอขอบคุณสมาชิกนะครับที่ติดตามชมคลิป แล้วเราไว้เจอกันในครั้งต่อไปนะครับผม เจ้าไลฟ์สดคืนนี้ โอ้ อันนี้บ่แม่นหนุ่มโจ นี่หนุ่มโจ้ เมื่อคืนนี้เบิ่ง มื้ออื่นสิไปเมืองเลย มาบอกว่าหรอก ไป เออ เห็นไลฟ์สด มาขึ้นหัวนำลูกน้องดี ฝากถึงเพิ่นเลยเด้อ ครับ เพราะว่าแม่หวังจะหัว เออ ลุงโจนะเบิ่งไลฟ์สดอะ มาขึ้นเป็นกันเองแล้วก็หัวนำลูกน้องดี เออ ครับ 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 ก็ว่าฝากความถึงเพิ่น เออ สิฝากถึงบ่แล้วผมก็บ่รู้จักเพิ่นนะ น่าอย่ามาเว้า เอ้า ชาติว่าเคยเห็นหน้าอยู่เนาะ โอ้ เขาไปเบิ่งงาน ไลฟ์หนึ่ง งานนั่นนั่นเด้ เออ เจ๊บ่ ผมคนวังสะพุงนี่ก่อ เออ ผมก็มาเบิ่งคือกันครับ ผมก็มาเบิ่งหมอลำคือกันนะ แม่นหรอก อยู่หมอลำพุ่นล่ะ บ่ ผมบ่ได้อยู่นำหมอลำ ที่บ้านก็เห็น เออ นี่ก็เห็น เออ ครับ มักจะเห็น มักจะเสียงหัวเรา อันนี้ก็ FC หนุ่มโจกำลังเข้าใจว่าผมน่ะอยู่กับหมอลำนะครับ แต่ว่าต้องเจอกันทุกงานอะไรประมาณนี้นะครับผม ครับ แม่นครับ ยอด สุดยอดครับ โอ้